폐질환의 문제는 폐는 재생이 되지가 않습니다. 죽음보다 더 고통스러운 COPD라고. 폐암의 사망률이 높은 이유 첫 번째가 그거예요. 기침을 동반하는 폐질환 무엇이 있나요? 우리가 이제 뭐 가장 심각하다 그러면 이제 암이죠. 폐암이죠. 근데 문제는 폐암이 기침을 유발하지는 않아요. 왜냐하면 우리 폐에는 통증을 느끼는 신경이 없어요. 가끔 받아보면은 나 가슴이 너무 아픈데 폐암 아닌가 검사를 오신 분들이 있는데, 폐암 때문에 가슴이 아픈 거는 벌써 뼈까지 전이가 됐다는 얘기예요. 폐에는 통증을 느끼는 신경이 없기 때문에 폐암 자체가 증상을 나타내는 건 아니고요. 근데 이게 예를 들어서 폐암이 자라서 주기관지, 큰 기관지를 막았다. 그러면 이제 그것 때문에 기침을 하거나 피가 나거나 숨차거나 이런 증상이 생기는 거죠. 그렇기 때문에 이런 증상이 생긴 폐암은 굉장히 진행을 한 거라고 보시는 게 맞고요. 실제로 이제 기침 때문에 오시는 분들이 가장 많은 거는 이제 가래가 많이 생기는 염증성 질환, 폐렴, 그다음에 기관지 확장증, 그리고 요즘에는 이제 많이 늘어나는데 이제 폐섬유증, 이런 것들이 있습니다. 그래서 폐가 원래는 고무풍선처럼 말랑말랑해야 되거든요. 그래야 숨 쉴 때마다 잘 움직이고 하는데 딱딱하게 굳어버리면 숨도 차고 기침도 나고 계속 마른 기침이 나고 이렇게 하거든요. 그래서 그런 질환이 더 심각하다고 볼 수가 있는 거죠. 기관지 확장증이란 무엇인가요? 기관지는 정상적인 나뭇가지인데 이게 망가지면 이게 부풀어 오르고 망가져서 기관지가 커져요. 근데 실제로는 기관지가 커지지만 기능은 안 하는 거죠. 그렇기 때문에 이제 기관지 확장증이라고 보통 얘기를 하는 거고, 이거는 뭐 여러 가지 원인이 있지만 우리나라에 가장 많은 거는 옛날에 백일해, 결핵 이런 거 앓고 흉터로 남아서 기관지 확장증 생기는 분들이 많아요. 거기에 염증도 잘 생기고 가래도 잘 끼고, 왜냐하면 우리가 정상적인 기관지 점막에는 점액도 있고요. 이 섬물하고 잔털들이 다 있어요. 그럼 이게 계속 운동하면서 이물질을 배출을 시켜주거든요. 근데 망가진 기관지는 그게 없어요. 그럼 어떻게 해야 돼? 가래가 쌓이고 계속 쌓여요. 그래서 내가 일부러 뱉어주지 않으면 잘 안 나오는 거죠. 근데 이런 게 계속 쌓이고 염증 생기고 하면 폐렴이 생기고 하는 거기 때문에 그런 기관지 확장증이 그런 병이고, 기관지 확장증 자체는 치료법이 없어요. 왜냐하면 흉터가 남은 거기 때문에, 쉽게 얘기하면. 그래서 아까 했던 무슨 뭐 약을 써서 치료하고 이런 게 아니라 계속 수분 섭취 많이 하고 가래 묽게 해줘서 잘 뱉어주시고 하시는 게 가장 좋은 치료 방법입니다. 폐섬유증이란 무엇인가요? 폐섬유증은 어떤 이유든 간에 폐가 딱딱해지는 거예요. 섬유증이라는 말을 가장 많이 쓰는 게 코로나 때죠. 코로나 심하게 알면 폐섬유화가 온다더라, 폐섬유증이 생긴다더라 하는데, 이제 그거는 이제 폐섬유증이 생기는 게 아니고 그 염증을 심하게 앓은 데 흉터가 남는 거죠. 우리가 원래 말하는 흉터라는 거는 이게 재생을 하기 위한 일종의 상처를 낫게 해주기 위한 프로세스거든요. 그러니까 예를 들어서 긁어서 피가 나. 그러면 이제 연고 바르고 좋아지면 거기 닦지 않고 그다음에 거기 흉터가 생기죠. 그게 좋게 해주는 건데, 이 폐라는 기관은 이게 말랑말랑하고 역동적인 기관인데 이게 굳어버리면, 상처는 굳어버리는데 움직이질 않으니까 숨이 차게 되는 거죠. 이게 이제 폐섬유증인데, 원래는 이제 특발성 폐섬유증이라고, 이게 이제 이유 없이 폐가 굳는 병이 있고요. 또 하나는 요즘에 이제는 류마티스 질환 같은 거 많잖아요. 류마티스 관절염, 무슨 뭐 베체트 디지즈, 그다음에 무슨 뭐 쇼그렌 증후군, 이런 류마티스 질환이 폐를 침범하면 굳어버리는 또 병이 있어요. 이제 폐가 섬유화가 오면 뭐 기침도 많이 나지만 이제 문제는 숨이 차신 거죠. 왜냐하면 폐가 굳어버리니까 그 정도로는 안 하거든요. 그래서 폐가 섬유화됐다고 해서 문제가 아주 큰 건 아니에요. 왜냐하면은 우리 몸은 폐활량이 한 70%만 돼도 상을 하는데 문제가 없기 때문에 약간 정도 생기고 이게 더 진행을 하지 않는다. 그러면은 크게 불편하지 않게 살 수가 있는데, 문제는 특발성 폐섬유증이든 류마티스 질환이나 폐섬유증이든 진행을 하면, 너무 급격하게 진행하면 이제 나중에 숨이 차고, 숨이 차서 안 되고 결국은 이제 뭐 폐 이식을 받거나 뭐 이렇게 해야 되는 상태까지 심해지는 경우가 있죠. 만성폐쇄성 폐질환이란 무엇인가요? 만성폐쇄성 폐질환은 말 그대로 만성 질환이고요. 그러니까 폐가 막혀서 생기는, 쉽게 얘기하면 기도가 막히는 겁니다. 기도가 막힌다는 얘기는 뭐냐면 기도가 좁아진다는 얘기고, 우리가 이제 쉽게 얘기하면 우리가 스무디 같은 거 먹으면, 이게 우리 카페가 스무디 시키면 빨대 큰 거 주잖아요. 그걸로 먹어야 들어오잖아요. 그거를
일반 빨대로 먹으려면 안 좋아지는 거죠. 그래서 우리 기관지가 원래는 스무디 빨대처럼 돼 있어야 되는데 이게 병적으로 좁아져서 얇은 빨대가 되는 거죠. 쉽게 얘기하면 요구르트 빨대로 스무디를 먹으려고 하니까 답답하고 안 올라오고 숨이 찬 거죠. 근데 그거는 이제 아까처럼 알레르기, 천식처럼 알레르기 염증 때문에 생긴 게 아니라 독성가스에 계속 만성적으로 노출이 되는 거예요. 그게 가장 흔한 게 담배입니다. 담배는 한번 피우면 뭐 30년, 40년 피기 때문에. 아니면 이제 뭐 직업적으로 독성가스에 노출이 된다든지. 옛날 할머니들은 남편들이 집안에 담배 폈거든요. 간접흡연이 생기는 경우도 있고, 또 그 시대에 우리 어머니들은 아궁이에서 장작불 때면서 밥 했잖아요. 그 연기 때문에도 생기는 경우가 있고. 하지만 가장 대표적인 거는 결국 담배입니다. 그래서 이런 담배 같은 독성가스에 오래 노출이 되면 계속 기관지 염증이 생기니까 이게 좁아지는 거, 두꺼워져서. 그러니까 그러면 숨이 차게 되는 거고. 그래서 숨차고 색색거리고 하는 병이 만성폐혈성 폐질환입니다. 금연하면 호전되나요? 우리 몸에는 폐활량은 한 20살 때 최대치에 달아요. 우리가 이제 태어나면 이제 어리게 태어나 폐가 조금 있다 점점 성숙해서 20대 초반에 최고치에 다다르거든요. 그리고 나서는 노화가 생기면서 폐도 노화가 오니까 점점 폐활량이 줄어듭니다. 근데 문제는 담배를 피면 더 줄어드는 거죠. 근데 이게 담배를 이렇게 줄어드는 폐활량에 담배를 끊었다. 그렇다고 정상이 되진 않아요. 근데 왜 끊어? 이게 내려가는 기울기를 다시 완만하게 해줍니다. 그러니까 담배를 끊으면 이렇게 줄던 게 다시 원래대로 돌아가는 거죠. 그래서 폐질환의 문제는 한번 생기면 폐는 재생이 되지가 않습니다. 그렇기 때문에 아예 안 피시는 게 제일 좋고, 피고 있더라도 지금이라도 끊으시는 게 좋고, 아유 60년이나 폈는데 이제 꺼서 뭐해, 지금이라도 끊으셔야 조금이라도 더 편하게 사실 수가 있는 거고. 그렇기 때문에 폐질환은 폐에 안 좋은 게 안 하는 것밖에 다른 방법이 없어요. 이거를 뭐 나는 마라톤을 열심히 하면 폐활량이 좋아지니까 난 마라톤이니까 담배 피워야 돼, 절대 아닙니다. 폐활량은 늘어나지가 않아요. 이거는 정해져 있는 겁니다. 그렇기 때문에 폐활량은 늘리려고 하는 게 중요한 게 아니고요. 가지고 있는 걸 최대한 지키는 게 제일 중요합니다. 폐암 조기 발견 가능할까요? 솔직히 말씀드리면 증상이 생겨서 폐암을 발견하면 되게 많이 진행을 한 거예요. 아까 잠깐 말씀드렸지만 폐에는 통증을 느끼는 신경이 없어요. 나 가슴이 너무 아파. 폐암 아니야? 그건 잘못된 생각이에요. 예전에 제가 이렇게 인터넷 검색을 하는데 그 위에 보면 이렇게 그날 핵심 질문들 나오잖아요. 가장 많이 검색해 본 거. 폐암의 초기 증상은? 하고 이게 있는 거예요. 내가 호흡기 의사인데 나도 모르는 초기 증상이 뭐가 있지 하고 눌러봤더니 넓적다리가 아프면 폐암이래요. 왜 그랬더니 우리 옆집 아저씨가 넓적다리가 아파서 갔더니 폐암이었다. 실제로 자기 등 아프다고 오시는 분들 많아요. 폐암 아니냐고. 왜냐하면 그런 분들 많거든요. 나 등이 너무 아파서 갔더니 폐암 말기래. 그러니까 그거는 폐암 때문에 아픈 건 맞는데 그게 초기 증상은 아니고 벌써 다 진행을 해서 뼈에 전이하고 넓적다리뼈에 진행을 하고 척추에 진행을 하니까 아픈 거죠. 그래서 아파서 발견하면 굉장히 늦은 거예요. 그래서 폐암의 사망률이 높은 이유 첫 번째가 그거예요. 왜냐하면 진단이 늦어져서. 그렇기 때문에 폐암도 초기에 발견하면 수술을 하면 거의 한 90% 완치를 할 수가 있어요. 근데 그거를 이제 증상이 없으니까 모르는 거죠. 그래서 이제 요즘에 조기검진 나오는 이유가 초기에 빨리 발견을 해서 수술을 하자 해서 조기검진이라는 말이 나온 거예요. 그렇기 때문에 우리가 이제 폐암 자체가 증상을 일으키는 건 아니고 그게 예를 들어서 큰 기관지를 막으면 뭐 COPD처럼 숨이 찬 거고요. 큰 기관지를 막고 있는데 터지면 피가 나니까 객혈이 생기는 거고 그것 때문에 자꾸 자극을 받으면 기침이 나는 거고 폐렴도 생기는 거고 그렇게 이제 증상이 생긴지 폐암 자체가 증상은 아니다 이렇게 말씀을 드립니다. 금연을 위한 한마디를 해주신다면? 저는 굉장히 냉랭하게 얘기해요. 담배 계속 피실 거면 그냥 돌아가시라고. 근데 실제로 한 가지 더 붙이죠. 이거 담배 계속 피시면 폐암 생기고 돌아가세요. 죽으면 되죠 뭐. 근데 죽지도 않아요. COPD는. 잘 죽지도 않아요. 왜 숨만 차. 너무 힘들어요. 실제로 COPD 심하신 분들 생활하는 거 보면 가정용 산소라는 걸 하거든요. 그러면 이제 산소 줄이 한 2m 된단 말이에요. 그 생활 반경이 2m예요. 나가지도 못하고 그 안에서 그냥 얼마나 우울하겠어요. COPD 환자들이 우울증도 되게 많아요. 그래서 옛날에 저희 학회 캐치프레이즈 하나 뭐였냐면 죽음보다 더 고통스러운 COPD라고. 왜냐하면 죽어버리면 그냥 깔끔하다고 생각을 할 수도 있는데 죽지도 않아요. 숨만 차지. 얼마나 힘들겠어요. 쉽게 얘기하면 이렇게 물속에 가만히 잠겨서 계속 살고 있다고 생각하시면 돼요. 아까 얘기했던 요구르트 빨대로 계속 숨 쉰다고 생각을 하시면 되기 때문에
빨리 지금이라도 담배를 끊으시고 빨리 치료를 받으셔서 우리가 치료한다고 100% 좋아지진 않지만 어느 정도는 돌아올 수 있는 부분이 있을 수 있거든요. 그런 거를 좀 도움을 받으시는 게 훨씬 도움이 많이 됩니다.